สวัสดีจ้ะพี่น้องป้องปายจ๋า มาจ้ะ มื้อนี้อาต้อยมาพาทำเมนูเพื่อสุขภาพกันเด้อจ้ะ อาต้อยมาพาทำสลัดถั่ว เฮาสิใส่ถั่วอิหยังก็ได้จ้ะ ถั่วนี่หรือถั่วฝักยาวนะจ้ะ อันนี้อาต้อยก็เอาไปต้มเนาะ ต้มจนเปื่อยละจ้ะ ต้มจนเปื่อยแล้วก็น็อกน้ำเย็นไว้เนาะ แล้วก็เอามาทำสลัดจ้ะ เฮาสิหั่นก็ได้ บ่หั่นก็ได้เด้อจ้ะ แต่ถ้าเป็นถั่วฝักยาวบ้านเฮาต้องหั่น อันนี้อาต้อยซื้อแบบแช่ช่องฟรีซมาเด้อจ้ะ อยู่เมืองนอกเขามีขายเยอะแยะเลยเด้อจ้ะเด้อ ส่วนผสมก็สิมีถั่วเนาะ กะเอาจ้ะ เฮาสิเฮ็ดเท่าใดเนาะ แล้วก็อาต้อยก็สิมีน้ำมันพืช อันนี้น้ำมันพืชเนาะจ้ะ หอมหัวใหญ่สับละเอียดเนาะ เกลือ แล้วก็น้ำส้มสายชูเด้อจ้ะ ถ้าผู้ใดบ่มักก็อาจสิใส่เป็นน้ำส้มทำสลัด หรือน้ำส้มหมักก็ได้เนาะ แล้วอาต้อยมักใส่อันนี้ไปนำนิดนึงจ้ะ อันนี้ก็เป็นแม็กกี้เด้อจ้ะเด้อ สิใส่ก็ได้ บ่ใส่ก็ได้จ้ะ มาจ้ะ เดี๋ยวเฮาสิมาปรุงกันเลยเนาะจ้ะเนาะ เฮ็ดแบบรวดเร็วทันใจเลยจ้ะ ก่อนอื่นเฮาสิมาทำน้ำสลัดก่อนจ้ะ อาต้อยสิใส่หอมลงไปเนาะจ้ะเนาะ อันนี้หอมหัวใหญ่เด้อจ้ะเด้อ แล้วก็ใส่น้ำส้มลงไปจ้ะ มาจ้ะ หลังจากที่ใส่หอมหัวใหญ่กับน้ำส้มไปแล้วเนาะ ต้อยลืมบอกไปเมื่อกี้นี่ สิมีน้ำอุ่นนำเด้อจ้ะเด้อ ใส่น้ำอุ่นนำจ้ะ อาต้อยก็สิเติมเกลือลงไปประมาณ ตีสักครึ่งช้อนชาเนาะ ช้อนชาบ่พูนจ้ะ ครึ่งช้อนชาเลยจ้ะ แล้วก็ใส่พริกไทยลงไปจ้ะ กะเอาเด้อจ้ะเด้อ พริกไทย อาต้อยใส่พริกไทยดำจ้ะ นิดนึงจ้ะ บ่ต้องหลายจ้ะ อาต้อยสิเติมน้ำลงไปนำจ้ะ น้ำประมาณ 3-4 ช้อนนี่แหละจ้ะ ขอโทษเด้อจ้ะ อาต้อยฉุนพริกไทย แม็กกี้เฮาสิใส่ไปนิดนึง ต้องเติมน้ำจ้ะ ถ้าบ่เติมน้ำมันสิเปรี้ยว เปรี้ยวปิดเด้อจ้ะ นี่จ้ะ ประมาณนี้เลยจ้ะ แม็กกี้ คนให้เข้ากันจ้ะ เฮาก็สิเติมน้ำมันลงไปเนาะจ้ะเนาะ น้ำมันเดี๋ยวอาต้อยกะให้จ้ะ อ่ะ ลางคนอาจสิกะบ่ถูกเนาะ 1 ช้อน 2 ช้อน อันนี้อาต้อยใส่เป็นน้ำมันพืชดอกทานตะวันเด้อจ้ะเด้อ นี่จ้ะ เดี๋ยวอาต้อยก็สิชิมละจ้ะ ง่ายๆ จ้ะ อันนี้ได้เลยจ้ะ ถ้าผู้ใดที่อยากใส่ผงซุปใส่ได้เด้อจ้ะ ผงซุป ซุปไก่ ซุปหมูบ้านเฮา หรือซุปผักก็ได้เด้อจ้ะเด้อ จ้ะ เติมถั่วลงไปเลยจ้ะ คนให้เข้ากัน ง่ายๆ จ้ะพี่น้องจ้า สูตรนี้ มันสิออกเปรี้ยวเค็มจ้ะ เดี๋ยวต้อยขอใส่น้ำ เป็นน้ำของดองนี่จ้ะ ต้อยใส่แทนน้ำอิหยังเนาะ น้ำกระเทียมดองจ้ะ นิดนึงจ้ะ หรือผู้ใดมีน้ำแตงกวาดองก็ใส่ได้ เพราะอันนี้มันจะออกเปรี้ยวหวานนิดๆ เด้อจ้ะเด้อ ใครบ่มีก็บ่ต้องใส่จ้ะ คนให้เข้ากันจ้ะ ให้น้ำซอสเขาซึมเข้าตัวเนาะจ้ะเนาะ แล้วต้อยสิขออนุญาตชิมเด้อจ้ะเด้อ เมนูนี่ดีต่อสุขภาพมากเลยเด้อจ้ะเด้อ รสชาติสิออกเปรี้ยว เปรี้ยวนำเลยจ้ะ เค็มนิดๆ แล้วก็มันสิหอมพริกไทยเนาะจ้ะเนาะ ถ้าผู้ใดมักแบบให้ออกหวานเนาะ เติมน้ำตาลไปนิดนึง หรือใส่น้ำแตงกวาดองแบบเปรี้ยวหวานก็ได้จ้ะ ลงไปนิดนึงจ้ะ แค่นี้ก็เสร็จเรียบร้อยแล้ว อันนี้อาต้อยก็เสร็จพร้อมเสิร์ฟแล้วจ้ะ ถั่วสลัดหรือสลัดถั่วของอาต้อยเสร็จเรียบร้อยเด้อพี่น้อง เมนูนี้ดีต่อสุขภาพจ้ะ สำหรับคนที่กำลังต้องการดูแลสุขภาพเจ้าของเนาะ เมนูนี้ใส่ได้เลยจ้ะ และเป็นเมนูที่ง่ายมากจ้ะ ไปดัดแปลงเอากันจ้ะ ผู้ใดอยากให้แซ่บให้นัวก็เติมชูรสลงไปเด้อจ้ะเด้อ ผู้ใดมักก็ ถ้ามักคลิปนี้อย่าลืมเด้อจ้ะ กดไลค์ กดแชร์ กดซับสไครบ์ เพื่อเป็นกำลังใจให้อาต้อยแหน่เด้อจ้ะ อาต้อยก็ขอบคุณทุกคนเลยจ้ะ ทั้งแฟนคลับ แล้วก็เพื่อนๆ ใหม่ๆ เนาะ ที่เข้ามาเบิ่งคลิปนี้ อาต้อยก็ขอบคุณจากใจเลยจ้ะ ที่คอยให้กำลังใจอาต้อยมาโดยตลอดเนาะ คลิปนี้อาต้อยก็ต้องขอลาไปเพียงแค่นี้ก่อนล่ะจ้ะเนาะ หวัดดีจ้า